내가 이거 찾느라 얼마나 힘드신지 알아? 탈세에 밀반입까지. 아주 제대로 된 줄 그걸 물었네. 이제는 빠져나가기가 힘들 거야. 과연 그럴까? 뭐 니들이 여기서 지도 새도 모르게 사라진다면. 얘긴 달라지겠지? 참 사람이 이렇게 다를 수가 있지? 아무리 얼굴이 같아도 당신이랑 준은 질적으로 달라. 아무것도 모르면서 함부로 짓거리지 뭐. 당신은 당신만 힘들었다고 생각하지? 준도 당신처럼 버림받았어. 그래도 준은 당신처럼 자기 인생을 망가뜨리지 않았어. 왜냐면. 왜냐면 난 준이니까. 동생을 위해 자기 이름까지 버린 형을 망칠 수 없었으니까. 정말 부끄러운 준이 되고 싶지 않았어. 그래서 언젠가 다시 형을 꼭 만나면 내 이름을 꼭 돌려주고 싶어. 그래. 브라오. 하하하하. 하하하하. 아주 심파가 따로 없구만. 어? 눈물 없인 봐줄 수가 없겠어. 하하하하. 하하하하. 널 이렇게 만든 놈이다. 본. 잡아. 없애버려 얼른 해 주지 않고 뭐해 아니 오늘 어서만 고치다 이제 절대 못 빠져나가 어디 참고해 어디 참고해 어디 참고해 어디 참고해 래스팅 쏘리야 괜찮아? 지연아 형 형 괜찮아? 형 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 이 걸 널 불러봐 숨 쉴 때마다 널 You're my every, my everything You're my everything 차 색깔 너무 이쁘다 그치? 캡니 타고 여행 가면 진짜 재밌을 것 같은데 같이 안 갈 거야? 치 나 이래 봬도 꽤 바쁜 사람이거든? 여행 잘 다녀와 안전운전하고? 걱정 마 우리한텐 든든한 에어백이 10개나 있으니까 스타 세이프티 시스템을 왜 빼먹어? 맞아 그니까 그럼 출발할까? 응 You're my every, my everything You're my everything Love for you Love for you You're my everything You're my everything You're my everything That's right Don't do it